Hi friends, the Bosch company 7.5 kgs washing machine top loaded. దీన్ని ఎలా వాడాలో చూద్దాం. దీని లోపల ఒక డ్రా ఉంటుంది. దాన్ని మనం ఓపెన్ చేసుకుంటే అందులో 2 పార్టీషన్స్ ఉంటాయి. ఒక దానిలో డిటర్జెంట్ కానీ లేదా లిక్విడ్ కానీ వేసుకోవచ్చు. ఇంకొక దానిలో మంచి స్మెల్ కోసం కంఫర్ట్ కానీ మీకు ఇష్టం వచ్చింది ఏదైనా వేసుకోవచ్చు. ఓకే, ఇప్పుడు ఇందులో బట్టలు ఎక్కడ వరకు వేయాలి, ఎంత లెవెల్లో వేయాలి అనేది నేను ఇప్పుడు చెప్తాను. ఇందులో బట్టలు కూడా జిగ్జాగ్గా వేయకూడదు, ఒకదానికొకటి ఇలా విడదీసి వేయాలి. మనం బట్టలు వేసేటప్పుడు షర్ట్ పాకెట్లో కానీ లేదంటే పాయింట్ పాకెట్లో కానీ కాయిన్స్ లేకుండా చూసుకోవాలి. ఇది 7.5 kgs వాషింగ్ మిషన్ అండి. ఇందులో ఈ లెవెల్ వరకే బట్టలు వేయాలి, లేదంటే ఎక్కువ వెయిట్ వేస్తే మోటార్ ఇబ్బందిగా రన్ అవుతుంది, మిషన్ తొందరగా పాడయ్యే ఛాన్సెస్ ఉంటాయండి. ఓకే, మనం ఆల్రెడీ డిటర్జెంట్ అన్నీ వేసుకున్నాం. ఇప్పుడు దీన్ని క్లోజ్ చేసి చాలా ఆప్షన్స్ ఇచ్చాడు. ఇప్పుడైతే పవర్ ఆన్ చేసుకుందాం. పవర్ బటన్ ప్రెస్ చేసి పట్టుకోవాలి. పవర్ ఆన్ అయింది. వాష్ టైప్ అండి. ఇందులో ఇంటెన్స్, నార్మల్ అన్నది. నేనైతే నార్మల్ పెట్టాను. నెక్స్ట్ వచ్చి సోక్ అంటే ఏం లేదండి, మనం బట్టలు ఎన్ని మినిట్స్ నానబెట్టి వాష్ చేసుకోవాలి అనే ఆప్షన్ అండి ఇది. 15 minutes నానబెట్టిన తర్వాత మీ బట్టలు వాష్ చేయాలా, లేకపోతే 30 minutes నానబెట్టిన తర్వాత వాష్ చేయాలా అనేది. వాటర్ లెవెల్ ఆటోమేటిక్గా తీసుకుంటుందండి, కానీ మీ బట్టలు ఎక్కువ వాటర్లో నానబెట్టి వాష్ చేయాలా, ఎక్కువ క్వాంటిటీ వాటర్లో వాష్ చేయాలనేది ఇక్కడ ఉంటుంది. ఇదైతే బట్టలు కొన్నే వేసాను కాబట్టి నేనైతే 1 పెట్టాను. ఫేవరెట్ దాని మీద క్లిక్ చేసి ప్రెస్ చేసి పట్టుకుంటే మనకు స్టార్ సింబల్ బ్లింక్ అవుతుంది. అలా బ్లింక్ అయితే ఏంటంటే మనం ఆప్షన్ పెట్టుకున్నప్పుడు ఏంటంటే మన బట్టలు ఇంకా మంచిగా వాష్ అవుతాయి. ప్రోగ్రామ్స్ స్మార్ట్ సజెస్ట్, తొందరగా మా బట్టలు వాష్ అవ్వాలంటే క్విక్ వాష్. శారీస్ డెలికేట్ ఏమన్నా వేసినప్పుడు ఈ ఆప్షన్లో పెట్టుకోవాలి. ఈ ప్రోగ్రామ్ని మనం ప్రెస్ చేస్తూ ఉంటే మనకు పక్కకున్న దాని మీద బ్లింక్ అవుతూ ఉంటుంది. ఇక్కడ బెడ్షీట్స్, ఏదైనా వైట్ షీట్స్ వేసుకున్నప్పుడు వైట్ షీట్స్ కానీ, కాటన్ వస్తువులు వేసినప్పుడు కాటన్ కానీ దాని మీద పెట్టేసుకొని మనం వాష్ చేసుకోవచ్చు. టబ్ క్లీన్ ఇది 2 months ఒకసారి వాష్ చేసుకోవాలి. ఓకే, నేనైతే ఇప్పుడు ఆన్ చేస్తున్నా. మనకు టైం కూడా చూపిస్తుంది 46 minutesలో వాష్ అవుతుందని. ఓకే, ఆన్ అయితే చేశాను. వాటర్ తీసుకుంటుంది. ఓకే, ఇంకా అంతే అండి. 46 minutesలో మనకు బట్టలు వాష్ అవుతాయి. వాష్ అయిన తర్వాత మనకు ఒక చిన్న సౌండ్ అనేది వస్తుంది వాష్ అయిందని చెప్పేసి.